안녕하세요, 김강사입니다. 여러분, 제가 지금 이게 세 번째 영상이에요. 영상을 세로로 찍는 게 처음이라 편집하는데 굉장히 애를 먹고 있습니다. 뭔가 유튜브에서 세로로 나오게 찍고 싶은데 그게 잘 안 돼요. 그래서 편집을 그냥 안 하기로 했습니다. 그냥 한 번에 갈게요. 자, 오늘 일단 설명드릴 내용은 테이크오프 자세를 좀 설명드릴 건데, 뭐 자세하게 이 동작이 왜 해야 된다 이것까지 설명드리면 너무 또 영상이 길어지기 때문에, 자, 제가 하는 자세를 보시고 여러분이 하는 자세와 어떤 차이가 있는지 비교하는 정도 영상으로 준비를 할까 합니다. 일단은 여러분이 만약에 서핑샵을 한 군데가 아니라 여러 군데 다니면서 강습을 받아보셨다 하시면은 가르치는 곳마다 자세가 조금씩 다를 거예요. 물론 강사에 따라서 좀 차이도 있겠지만은 어쨌든 뭐 다른 얘기 안 하고요. 어쨌든 그 자세가 좀 다를 건데 크게 두 가지입니다. 다리를 한 번에 끌어오느냐, 아니면 다리를 한 번 찍고 두 번에 끌어오느냐, 요 차이예요. 저 같은 경우는 첫 번째 보여드린 다리를 한 번에 끌어오는 그런 자세로 먼저 가르칩니다. 근데 그게 잘 안 되시는 분들한테는 다리를 한 번 찍고 오는 방법을 알려드리고요. 그것도 안 되시는 분들한테는 이런 방법들도 있어요. 어떻게든 일단 일어나게 하는 그런 방법. 자, 만약에 뭐 다리 짚고 오는 것과 뭐 한 번에 오는 게 두 가지 다 안 되시는, 지금 제가 앞으로 보여드릴 이 동작들을 하실 분들은 집에서 체력 훈련을 좀 하셔서 언젠가는 다리가 한 번에 끌어올 수 있게끔 연습을 좀 하셔야 됩니다. 자, 안 되는 분들은 이렇게 이 상태에서 무릎을 찢고 이렇게 오셔서 이렇게 일어나신다거나, 이것도 잘 안 되시는 분들은 그 상태에서 무릎 꿇고 뭐 이렇게 타시는 연습을 처음에 하신다거나, 아니면 여기에서 이렇게 일어나신다거나, 이런 식의 자세를 가르쳐 드리기도 합니다. 자, 그런데 이 두 가지는 일단 빼고요. 앞에서 설명한 한 번에 끌어오는 것과 다리를 찍고 오는 자세에 대해서 좀 설명을 할게요. 제가 다리를 찍고 오는 그런 자세를 한 번에 끌어오는 게 잘 안 되는 분들한테 알려드린다고 했습니다. 왜 그러냐면 다리를 한 번에 끌어오는 게 아무래도 좀 더 안정적이고 괜찮기 때문이에요. 괜찮은 자세이기 때문에. 자, 그 대신에 체력 소모가 굉장히 좀 크죠. 막 힘도 많이 들어가고. 자, 다리를 뒤를 찍고 일어나는 자세는 어떤 거냐면, 우리가 보드가 파도를 이렇게 타고 내려와야 되는데, 자, 뒤를 한번 눌러주면 보드가 한번 눌립니다. 그 다음에 다시 앞발까지 오면은 이런 식으로 해서 한번 보드가 눌렸다가 이렇게 타고 내려오는 거예요. 이렇게 하는 것보다는 차라리 한 번에 착 끌고 와서 그대로 보드가 누워있다가 착 이렇게 오는 게, 누워있다가 이렇게 오는 것보다는 훨씬 안정적이겠죠. 그래서 다리를 한 번에 끌어오는 연습을 계속 시키는 겁니다. 그래서 여러분도 끌어올 수 있는 연습을 계속 하셔야 되세요. 자, 그리고 이때 발 모양을 좀 설명드리겠습니다. 발 모양 같은 경우는 기본적으로 이렇게 서서 이렇게 타고 가시죠. 자, 이걸 좀 더 자세히 설명드리자면, 일단은 앞발 같은 경우는 요 세로선에서 보시자면 이렇게 일자로 보면 아무래도 흔들림을 잡아주기가 굉장히 힘들겠죠. 그래서 앞발은 살짝 사선을 그리는데, 하시면 안 되는 건 이런 겁니다. 이렇게 타시게 되면은, 제가 전 다른 영상에서 뭐 턴 같은 거 알려드릴 때 항상 축이 안에 들어와야 된다고 그랬는데, 이렇게 있으면은 축이 안으로 들어오기 굉장히 힘들어요. 그래서 앞발은 약간 45도 정도 이렇게 보통 줍니다. 자, 그리고 뒷발 같은 경우, 뒷발은 요게 마지노선이에요. 여기에서 더 팔자가 되지 않게끔만, 여기에서 좀 더 이쪽으로 들어오는 건 괜찮습니다. 이것만 아니면 돼요. 근데 여기서 팔자는 되지 않게, 이거 왜 그러냐면 이것도 마찬가지로 상체 축이 안에 들어올 수 있게 하기 위해서 그런 건데, 자, 이렇게 이런 식으로 있으면은 여기서 어쨌거나 상체가 앞에, 엉덩이 상체 축이 보드 안쪽에 들어와서 타고 갈 수 있어요. 자, 그런데 이게 팔자가 돼버리면은 상체는 오더라도 엉덩이는 빠져있게 됩니다. 이거 자세 뭔가 이상하잖아요. 자, 그래서 여기서 안으로 좀 더 들어오는, 요건 괜찮다고 하는 이유는 뭐냐면, 이렇게 들어오면 아무래도 요 축이 더 안으로 들어오기 편하겠죠. 그래서 저는 이렇게 탑니다. 이렇게 안 타고 약간 안으로 뒷발을 집어넣어서 이런 식으로 와서 저는 이렇게 축을 완전히 안에 넣고 이런 식으로 라이딩을 합니다. 여기서 턴할 때는 이렇게 턴하고, 자, 반대로 갈 때는 이렇게 턴하고, 이런 식으로 저는 라이딩을 해요. 그래서 발 모양, 테이크오프 하셨을 때 아예 1번에서 2번 오실 때부터 요때부터 발이 그렇게 될 준비를 하셔야겠죠. 너무 일자로 되지 않게 사선으로 오게끔, 보드의 중간에 잘 있게끔 이렇게 하셔서 일어났을 때도 발이 모양이 딱 이렇게 예쁘게 될 수 있게끔
축이 안에 들어와 있을 수 있게끔 이런 식으로 테이크오프 연습을 하시면 됩니다. 그래서 이걸 보시고 본인의 동작과 어떤 차이가 있는지 한번 생각을 해보세요. 자, 테이크오프가 라이딩의 시작이기 때문에 테이크오프부터 안정적으로 시작을 하셔야 나중에 뭐 사이드 턴이 들어가던 전체적인 라이딩의 시작이 안정적이어야 안정적으로 쭉 시작이 되겠죠. 무슨 말 하는 건지 모르겠는데 어쨌든 네, 안정적으로 시작하기 위해서 차분하게 하실 수 있게. 그리고 한 가지 더 설명드리자면 이런 것도 있어요. 여기에서 이런 분들 테이크오프 할 때 허리로 이렇게 일어나신다거나 아니면 무작정 일단 일어나는 게 중요한 줄 알고 이렇게 일어나시는 분들, 자 이렇게 하지 마세요. 너무 벌떡 일어나 버리면은 보드가 또 한번 눌리겠죠. 당연히 또 밸런스가 좀 무너질 수 있겠죠. 차분하게. 자, 2번 자세 이렇게 앉아있는 이 자세도 이것도 라이딩 하고 있는 중입니다. 우리 나중에 서서 라이딩 하다가도 흔들리면은 다시 앉았다가 일어났다가 이거를 반복을 하실 거예요. 자, 그래서 굳이 무리하게 막 흔들릴 것 같은데 여기서 벌떡 일어날 필요가 없다라는 거죠. 2번 이렇게 있다가 안정적이고 괜찮으면 그때 일어나셔도 늦지 않습니다. 그래서 테이크오프 항상 차분하게 하실 수 있게끔 빨리 하신다고 하더라도 각 동작을 확실하게 하고 다리로 일어날 수 있게끔 허리로 일어나지 않게끔 요거 신경 쓰시면 좋을 것 같아요. 아휴, 요거 좀 움직였다고 숨차네. 자, 저는 이 영상을 끝으로 더 오늘의 영상 시도를 하지 않을 겁니다. 힘들어요 이제. 자, 여기까지 할게요. 무편집으로 끝.